హాయ్ ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో ఫిలిప్స్ BT3101 ట్రిమ్మర్ని అన్బాక్సింగ్ చేసి చూద్దాం. ఈ ట్రిమ్మర్ని ఫ్లిప్కార్ట్ నుండి ఆర్డర్ చేయడం అయితే జరిగింది. అంతేకాదు ఫ్రెండ్స్, ఈ వీడియోలో ట్రిమ్మర్ యొక్క ఫీచర్స్ ఏంటి, దీని వారంటీ తెలుసుకుందాం. ఇంకేం ఫ్రెండ్స్, చకచక అన్బాక్సింగ్ చేసి చూద్దాం దీని ఫీచర్స్ ఏంటనేది. బాడీ ప్లాస్టిక్తో తయారు చేయడం అయితే జరిగింది. దీని యొక్క పాయింట్స్ అనేది మనం అక్కడ సెట్ చేసుకోవచ్చు. ఈ విధంగా మూవ్ చేసుకుంటాం. పాయింట్స్ అనేది 0.5 నుంచి 10 mm వరకు సెట్ చేసుకోవచ్చు, సేవ్ చేసుకోవచ్చు. అది సెట్ చేసుకుని మనం చేసుకోవచ్చు. అలాగే ఈ బ్లేడ్ అనేది మనకి స్టెయిన్లెస్ స్టీల్తో తయారు చేయడం అయితే జరిగింది. ఇది జంకు పట్టే అవకాశం చాలా తక్కువ. స్టెయిన్లెస్ స్టీల్ బ్యాటరీ టైం అయితే 45 minutes రన్నింగ్ అవుతుంది. USB కేబుల్ అయితే కరెక్ట్గా ఉంటుంది. అంతేకాదు ఫ్రెండ్స్, ఈ అడాప్టర్ను వారంటీ 2 years వరకు మనకు ఫిలిప్స్ ఇస్తుంది. 1 year ప్లస్ 1 yearని ఎక్స్ట్రా వారంటీగా ఇస్తుంది. విత్ అడాప్టర్తో సహా ఈ వారంటీ మనకైతే లభిస్తుంది. ట్రిమ్మర్ అయితే ఓకే ఫ్రెండ్స్, నో ప్రాబ్లం, బాగానే ఉంది. ఆల్రెడీ ఇది నా రెండో ట్రిమ్మర్ని ఫిలిప్స్తో. అంతేకాదు దీనికి గార్డు కూడా ఇవ్వడం అయితే జరుగుతుంది. ఈ గార్డు సాయంతో మనము డెప్త్ యొక్క అడ్జస్ట్ని మనము సెట్ చేసుకోవచ్చు. చిన్న నుంచి పెద్ద వరకు ఈ గార్డుతో సహాయంతో మనం సెట్ చేసుకోవచ్చు. దీని కాస్ట్ వచ్చేసరికి ఫ్లిప్కార్ట్లో 1284 రూపాయలు అయితే ఉంది. అది నా ఆఫర్లో 1050 రూపాయలకి అయితే ఆర్డర్ చేయడం అయితే జరిగింది. పెర్ఫార్మెన్స్ అయితే బాగానే ఉంది.